วัสดีค่ะ ทักทายสู่ผู้สู่คนเด้อค่ะ บัดทีนี้เป็นการกินแล้วบัดทีนี้ ก้อยเนื้อค่ะ ก้อยเนื้อ มาเด้อ มาเด้อ มาพี่นัดลิ้น น้ำปลาร้ามาแก้คาว ผักสะเดาค่ะ ผักมาเป็นสวนคือเก่ายายพระดา ข้าวเหนียวกองเก่านี่แหละค่ะ โอ้ย โอ้ย พี่ เดี๋ยว ลอง กินอีกแล้วสองเขา แซ่บคักพี่น้อง มาเด้อ มาเด้อ ขมตายบ่เอาเรื่องนี่เลย เขาไม่ไงหรอก เอ้า ถูกดีดอก จะตาย ผักสะเดาก็หอมมาแต่บ้านพู้นล่ะค่ะเนี่ย ของมัก โฮมแฮงกันเด้อมื้อนี้ โฮมบุญบั้งไฟ มาเด้อพี่น้องเอ้ย งานเตรียมเรื่องนางเอก ขอบคุณค่ะ กินเด้อเด้อ มาเด้อ เทิงยาวเทิงใหญ่ ลูกสาวไปก็เทิงยาวเทิงใหญ่ ไลฟ์สดเป็น นี่ก็เด้อ สวัสดีพี่น้องเลย กินข้าวกัน ของก็เลิกเก่าแล้ว สวัสดีค่ะ สวัสดีค่ะ กินนี่คือเก่าล่ะ สองคนนี่ โอ้ เป็นแต่ขมดีจัง กินด้วย น้ำมัน ข้าวเหนียว เหนียวอีหลี ดึงบ่ออกจากกัน อุ่นแล้ว นี่แหละ อีพ่อเพิ่นมักข้าว แต่ว่าข้าวแข็งเพิ่นบ่มัก นี่ เหนียวเพิ่นบ่ติด เหนียวเพิ่นบ่ติด ผักอ่อมอยู่บัดนี้ มันน้ำจ้ำนี่เนี่ย คุย หลายก็ทอด มาเด้อพี่น้องเอ้ย โฮมแฮง โฮมแฮง โฮมบุญบั้งไฟคือเก่าล่ะที่ข่อย บุญอยู่เมืองไทย อยู่เยอรมันน่ะ โฮมแฮง วันนี้ 31 วันที่ 1 ตัวเขาฟ้อนกัน มันยังมือโฮม ลืมมื้อลืมเว็น ว่าจะมี 30 มื้อ กินอีกแล้ว เรียกร้องเขา เนี่ย ดอกมัน แก เนี่ย ทำยังไง ทำยังไงหรอ สายครับ เอ้า แกเขา น้ำสา น้ำสา เอาอีกแล้ว แล้วสองค่ะ สองตัน เฝ้าเด้อบัดนี้ แซ่บแซ่บ มันเย็น จักหน่อยมันขมเด้ หวานจะจ้วยแล้วบัดนี้ กับดีใส่กัน คันมักบักนาวบีบอีกเด้อ ใส่บักนาวบ่ได้ มันตัดขม มันบ่แซ่บ ใส่มันหอมขึ้นมา บ่บีบ บีบเปรี้ยวหน่อยหน่อย เอาใส่ก่อน มันย่านลื่นหรอก ย่านลื่นอยู่ หวานปวดหัวอีกจ้ะ ไม่กินยาแก้ปวดหัว เออ มันบอกว่า เออ จ้ะ เจ็บขา มันไปเจ็บ นอนเที่ยงคืนตี 1 คือเก่าล่ะ หนู มื้อคืนนี่ก็ได้ หนูก็สิเมียอยู่นี่ นอนดึก แพ็คของสิ ฮะ แพ็คของสิ พ่อใหญ่เพิ่นเหนือมาแพ็คให้ แป๊บเดียวแพ็คนำกันอยู่เนี่ย อ่านตอบเฟซตอบหยัง เกินคุยกับไอ้ฝัง งดน้ำครับ น้องเอ้ย ผักสะเดาก็ขม ก้อยงัวก็ขมเหมือนกัน ถ้ามันไงค่ะ อ้าปากกว้าง บักแตงให้มันสั่นแล้วนั่นคือเอาเข้าปากป่ะ มันสิ ครับ เราไปได้แล้ว อ่อนดีนะ อิหยังจ้ะ นั่นวะ นั่นวะ เล็งปันว่าตีกลองเพลงใช่นะ โอ้ เปียกๆ เลย ว่าคือบอกไว้แท้ เอา มันเย็นเนาะ มันหวานเนาะ น้ำหวาน น้ำปัน คือแล่นถึงเส้นชัยไม่เห็น สิไป สิบ่คือกับต่ายกับเต่าติเดี๋ยวนี้ สิสู้เต่าว่าทีหลัง ยกทีหลังสิไปก่อนน่ะ ปอเปี๊ยะหน่อย กินเบียร์บ่เป็น เนี่ย ทำอะไร เอ้ย เห็นตัวกินอยู่ แต่ว่ามัน อย่างเงี้ย ต้มนะ ต้มขนมเส้นนะ ห่อ นี่ผักอะไรใส่ บักแตงหั่นใส่ แครอทใส่ เอ้ย ต้มขนมเส้น ตัวห่อเด้อ เออ ต้องเบิ่งน้ำจิ้มก่อน แต่ว่าน้ำจิ้มเฮ็ดบ่ยาก ใส่พริกแห้งแซ่บ ทั้งเส้นยำวุ้นเส้น ทั้งสิตำบักหุ่งเอง ถามมีพร้อมกันไหมหมาบ่ เพิ่นมาอยู่แล้ว เพิ่นยังไม่เฮ็ด เออ เพราะมันสับนะ บักหุ่งเนี่ยสับไหนเด้ แบ่งครึ่งหนึ่งละ สิเอามาครึ่งหนึ่ง เอา มาโทรเอากันนะ ที่รู้เรื่อง ต้องเขียนหนังสือบ่ถืก เจ้าอ่าน เจ้ายังบอกหนูแปลให้ฟังเลย เบิ่ง มันไปตำจังได๋ ตำคักตำแนว อาทิตย์นี้เนี่ย มีลูกค้าผู้เดียว นี่ผู้ชายเด้ เจ้าเขาจะแน่นเลย ผู้ชายก็รับแต่เงินเข้ามายังก็นวดใส่นี่เขา ก็ซ้ำสิเป็นเงินสดคือเก่า แม่นอยู่วะ คันบ่เอาเงินไป เอาแต่ผู้ชายไปเขา ให้ยืมไปใช้ก่อน สิเอาเงินสดตอนมันหน่อยหา เขาอีก เขาอีก เอียก ปลามันค้นเกาะ โอ้ย ตอน ไปเนาะ จักนาทีแล้ว เอา ได้อยู่ เอา หูดใส่ หูดใส่พี่น้องเอ้ย สงกรานต์มันหมดดอกมาแล้ว ผักกะเดาน่ะ ผักกะเดาไทย ผักกะเดาฝรั่ง อันนี้ก็สะเดาฝรั่ง ขมบ่สู้สะเดาไทย แพ้ แต่ว่า ไป เป็นยาระบายค่ะ เข้าช่วง เข้าบ่ทันเนี่ย ได้มีแถวใกล้บ้านเก็บมาลวกกินเด้อค่ะนี่ เอามาแกงใส่น้ำยานางก็ได้ เป็นยาระบายอย่างดีเลย สมุนไพร ของอร่อยเด้อ แม่นบ่ นี่แหละก้อนขนมค่ะ แม่ย่านแต่บ่อิ่ม บ่ได้ว่าย่านบ่อิ่ม เอ้ย เราคือน้ำหน่อย มันพอกินอยู่ มันก็บ่เหนียวปานใดเนาะ มันบ่เหลืองออก บ่เหนียวปานนี้หนูก็บ่กินเด้อ มันเข้าคุณนายอีพ่อว่าบ่ให้กิน แต่แห้งเราก็ยังเอาไว้กับขวดเนาะ เอาเบียร์ มันผัก มันเข้ากันแล้วมันแน่นท้อง ฮะ สิล่ำลาแล้วพี่เนี่ย มันเข้าอยู่ เบียร์เลยถกเลย จักหน่อยนี่สิทันเลยวะ อ่ะ ยก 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 โอ้ย พี่น้องเอ้ย มาเด้อ มาเด้อ ยกแล้วไม่เปิดดีกว่า ของพะเยาเนี่ยซื้อมาเพิ่นดอกเบียร์ มีแต่แอลกอฮอล์ แอลกอฮอล์ ไปซื้อแบบ คนเดียวก็แล้วกินก่อน มีแต่เซ็กแต่สีเครือ ไอ้ที่ซื้อตอนมาเมื่อวันเกิดเจ้า ฮูโก้ ที่เป็นน้ำมันไข่อะ โอ้ ช็อกโกแลตอะนะ เอากินให้หมด นี่ ช็อกโกแลต แพงเนาะ สว่าง เออ มากกว่าไม่หวาน เย็นๆ เลยอะ อะไรไม่เหลือมาก โอเคแล้วค่ะเนาะ พ้อกันคลิปหน้าเนาะค่ะเนาะ สวัสดีค่ะ สวัสดี สวัสดีค่ะ ฝากกดติดตาม กดซับสไครบ์ด้วยนะคะ กดกระดิ่ง ซับสไครบ์ใบมะกรูดด้วยนะคะ พ้อกันคลิปหน้าค่ะ